住有社評摘要，交俾你啊，彭建華。好啦，《東方日報》社論：隨住假難民大軍壓境，衍生嘅罪案五花八門。本港一個外籍神父30幾年前嚟香港傳道，每個禮拜都會到唔同監獄探訪。3年前，佢喺收押所睇到越嚟越多非洲人運毒嚟香港被捕，決定邀請囚犯寫信勸告當地嘅同鄉唔好重蹈覆轍，並由佢收集放上網。非洲媒體紛紛跟進報導，引起轟動。喺本港機場涉毒被捕嘅坦桑尼亞人數鋭減，向毒品說不唔係一句廣告口號。神父憑住一己之力做得到，擁有龐大資源嘅港府就做唔到，是不為也而非不能也。明報社論：亞太再平衡政策係奧巴馬2011年提出㗎，原名係重返亞太。奧巴馬提出嘅時候，中東伊斯蘭國恐怖勢力仲未坐大，俄羅斯喺克里米亞嘅吞併行動同歐洲難民危機仲未發生，更加冇人估到巴沙爾政權可以堅持咁耐，敍利亞內戰會如此慘烈。近5年嚟，朝鮮核武同導彈技術日益精進，試驗頻繁，中日矛盾有所緩和。東盟已經開始受惠中國一帶一路同亞投行經濟圈，美國嘅再平衡戰略面臨住新嘅考驗。